অনরা যে ওরস গইত্তা লাইগ্গুন, ওরসর যা ভাত ফাগাইয়্যুন, ইন হনকিয়ে ভাত ন হয়। বেগ্গুনে হয় দে তবরুক। বেগ্গুনে কি হয় দে? তবরুক। কিন্তু ওরসর তবরুকরে হিন্দু বুদ্ধ নয়, খ্রিস্টান নয়। ওরসর তবরুকরে শুয়রর গোস্ত হদ্দে, এডিল্যা মুলুইও ন আছে না? প্রকৃতপক্ষে শাররুশ শারারে শারারুল উলামা, খায়রুল খিয়ারে খিয়ারুল উলামা। আল্লাহর নবীর উম্মতর ভিতরে আলেম অল বলে হদুগুন দুষ্ট প্রক্রিয়ার অইবো, তারাত্তুন বদনসিব যারা অইলে আর অইতো ন, ইন দুনিয়াত জাহান্নাম, আখেরাতত জাহান্নাম। শাররুশ শারারে শারারুল উলামা। আবার হদ্দে খায়রুল খিয়ারে খিয়ারুল উলামা। অর্থাৎ মুলুইত্তুন নিকৃষ্ট আর হনো কেউ নাই, আবার মুলুইত্তুন উৎকৃষ্ট আবার হনো কেউ নাই। ভালা আলেম অল বাঁচি আছে দে, আজিয়া মসজিদ মাদ্রাসা জিন্দা রই। এক্কান আকদ ফরাইবার লাই উগ্গা আলেম আছে দে, শরীয়তর এক্কান গিট্টা লাগাই দিয়ে, কেন না? বিপদত ফইজ্জুন, বোছারাছারি অইয়্যে, শরীয়তর ফতোয়া তইবাল্লাই আলেমর হাছে গেইয়্যুন। জাগা জমিন লই ঝামেলা বাইজ্জে, ফরাইজ গরিবাল্লাই আলেমর হাছে গেইয়্যুন। এতাল্লাই প্রকৃত যারা আলেম, ইতারা খায়রুল খিয়ারে খিয়ারুল উলামা, বড় আদর্শবান আলেম, তারা দোনো জাহানত কামিয়াব। আর হদুর শাররুশ শারারে শারারুল উলামা, শরীয়তর যে হনো ফতোয়ার মাঝে টেকবাজি গরিবো। ফাতিহা হ, দরুদ হ, মিলাদ হ, কিয়াম হ, চাইরদিনা হ, চাল্লিশা হ। মানে, এই আল্লাহ রব্বি মুহাম্মদ নবী হ, মানুষ কেন আছিল, ভালা আছিল, ইয়ান হ, কবর জিয়ারত হ, বেগ্গিন লইয়েরে বিড়াইল্যা গরিবো দে আলেম অলে। মানে, এতাল্লাই আওয়াম অল সরল মানুষ, যে হনো আলেমরে বিশ্বাস গরে। নিজে 500 টিঁয়া থাইলে এক কাপ চা ন হাইয়েরে মুলুইরে খাবায়। তে অনরার সরলতা ইয়ান ইনশাআল্লাহ ভালা। তবে সুন্নি আলেম অলর জবানত্তুন যা উইন্নো, ইনরে বিশ্বাস গরি মুলুই দেইলে এক্কানা চিন্নো, নইলে এক্সিডেন্ট অইবো। এই যে তবররুক, আজিয়া মাজার শরীফত ফাগাই দিন তবররুক ন, আঁরা হাই তো আল্লাহ দিলে মজা অইয়্যে। এই তবররুক সম্পর্কে কোরআন শরীফর মধ্যে বড় বড় দলিল আদিল্লা আছে, বড় বড় দলিল আদিল্লা। কিন্তু এতক্ষণ দলিল আদিল্লা ফেলাই ডাইরেক্ট শুয়রর গোস্ত হর, ইন কি মুলুই না মুলুই নামে কলঙ্ক? তে আঁই তবররুকর দলিল দিবার লাই। ওই বেড়া ন লাইজ্জো কেন? ওবা, অনে চেয়ারগান ভাষণ লই বাজো। অনে এলাম দিত ফারিবেন, ওবা, তুই সরো তো। ওবা, আইবে, উডি ন ফারে, একজনে চেয়ারগান এক্কানা এই জ্ঞান লই দেও না। এই ভাষণ লই বাজাই দেও। এই ইন্দি এলাম দি এক্কানা বইয়ো না। হ্যাঁ। রদবল ফরি গিয়ে দে, দুনিয়া চাইল্লি। এক্কানা এই এলাম দি বই। অনে জুতা ইতারা নিবো, অনে আস্তে আস্তে যন। অনে যাইয়ে দিন দি বই। তবররুকর উগ্গা দলিল দি, কোরআন শরীফত্তুন। সূরা ইউসুফ। আয়াতর শানে নুজুল হই, তারপর আয়াতর তর্জমা হইয়ুম। বনি ইসরাইলর আলেম, এর মধ্যে হযরত ইয়াকুব আলাইহিস সালাম, জলিল কদর পয়গম্বর, জলিল কদর একজন পয়গম্বর, হযরত ইয়াকুব আলাইহিস সালাম। ইবার হাছে, আল্লাহর নবী তো, ইবার হাছে দুই সংসার আছিল। এক সংসারর মধ্যে মরদ ফোয়া 10, শেষর সংসারর মধ্যে মরদ ফোয়া দুয়ো। দুয়ো দে উগ্গার নাম হযরত ইউসুফ আলাইহিস সালাম, নবী ইবে। আর উগ্গা ছোড ভাই, ইবার নাম বনিয়ামিন। এই দুনোজন এক সংসার। তো আল্লাহ ইয়াকুব আলাইহিস সালামর ঘরত উগ্গা নবী ফাটাইয়্যে দে, ইউসুফ, ইবা সুন্দর দে, পৃথিবী বাছা সুন্দর। ইউসুফ ইবা বড় বেশাবেশি সুন্দর। তো বাফে ইবারে হনো মিক্কাত্তুন আরি মায়া গরে, মহব্বত গরে। ইবারে মায়া গইল্লে আর হনোরে জিংসা গরে দিলে হনো কথা ন। ইবার হোয়ালত নবুয়ত আছে দে ইয়ান বাফে দেখের দে, ইবারে মহব্বত বেশ গরে দে। ইবা নবী অইবো আঁর বংশ দি। কিন্তু ইয়ান আততো ভাই অলে ফছন্দ গরি ন ফাইল্লো। উগ্গার উগ্গা একখানত অইলে হয় দে, ভাই দেইক্কো না, আঁর বাফে ইউসুফরে যে ভালাবাসের, এই হিসাবে তো আঁর বাফে কেন সয়-সম্পত্তি, জাগা জমিন যা আছে, বেগ্গুন ইউসুফরে দি ফেলাইবো ভালা। তো হয় দে এক কাম গরি চল। ইউসুফরে বাইল্টা দিয়েরে আঁর বঅত্তুন লই যাই, হনো মিক্কা মারি ফেলাইলে ভালা। নাউজুবিল্লাহ। সম্পত্তির লোভে তো আছিল, আছিল না ন আছিল? তে তারা বেগ্গুন বাফর হাছে যাইয়েরে হয় দে, আব্বা, আঁর ভাই ইউসুফরে আঁরা হিংসা গইত্তাম। কিন্তু দেইতে ন, হিংসা গইল্লে কি অইবো? ইবা আঁর গুষ্টির চেরা। ইবা আঁর গুষ্টির, ইবার ছায়া তলে আঁরাত্তু শরম ফরিবো দে। তারা হিংসা হিংসা ন গরিবার লাই, ভাইয়ে ভাইয়ে মিলি যাইবার লাই অনর হাছে আইস্যি, অনে আঁরারে ভাইয়ে ভাইয়ে বুকে বুকে মিলাই দিয়ো। সুবহানাল্লাহ। আচ্ছা, হনো ফোয়ালে যদি বাফর হাছে এডিল্লা হয়, বাফে বে হইবো না, তোরা ন মিলিস এন হইবো না? বাফর তো আনন্দ লাইবো দে, ঠিক আছে ফুত, তোরা মিলি যা। মিলাই দি। মিলাই দেওয়ানর ফরে হয় দে, আব্বা, আঁরা যেত্তে ভাইয়ে ভাইয়ে মিলি গেই, ইয়ানর আনন্দর আঁরা এক্কান বনভোজন খাইতাম যাইয়ুম। তে আঁর ভাই ইউসুফরে দিবা নি? হয় দে মা, তই অসুবিধা কি? তোঁয়ারার ভাইয়রে তোঁয়ারা লই যও। লই গেইয়ে গই। নি তারা হয় দে আঁর বাফ হাজার অইলেও নবী। ইবা আগে ফিছর খবর রাখে। কিছুক্ষণ বাদে যদি আই যাই গই, আঁরার আশা ফুরন অইতো ন। চলো, আন্নি যেত্তে হাম আগে অদরগান ফুরাই দি। হঅর চঅরগুন বেগ্গিন খুলি লই, উলঙ্গ গরিয়েরে, আত বাঁধি ফেলাইল, ঠেং বাঁধি ফেলাইল, আওয়াজ দিন ন ফারে ফান মুখ বাঁধি ফেলাইল, নিয়েরে 70 ফুট গভীরে কুয়ার ভিতরে ফেলাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। আততো ভাই অলে ফেলাই দিয়ে দিয়া। লামকানর খোদা ডাক দিয়ে, ও জিবরিল, দুঁর দেও, জমিনত যও। তোঁয়াত্তে যেতিক্কিন ক্ষমতা আছে, এতিক্কিন ক্ষমতা ব্যয় গরিয়েরে তুই দুনিয়াত যও। আর ইউসুফ কুয়ার আগাত্তুন তলাত যাইবার আগে আগে, ও জিবরিল, তোঁয়ার নুরানি ফরির ভিতর লইয়েরে একবারে মুলকে মিশরত, মিশর রাইজ্যত লই যাইয়েরে আস্তে গরি রাখি দিয়ো, আত ঠেংগিন খুলি দিয়ো। তুঁই এক্কান বস্ত্র, অর্থাৎ এই ইউসুফরে পর্দা ঢাকিবার লাই পোশাকর ব্যবস্থা গরি দিয়ো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় রাইক্কে দিয়ে আর মারিত ফারিবো না? ইতারা হতন বাদে ডাকের, "ও ইউসুফ, ও ইউসুফ, ও ইউসুফ", ন মাতের। তাইলে না মাতিবো। এবারে তো লই গেইয়ে গই। ইতারা উগ্গুর উগ্গা হদ্দে, ভাই, আশা ফুরাইয়্যে। নাই, এক্কেবারে শেষ, আর নাই। ওই হঅর চঅর খুলি লইয়্যে দে, জানোয়ার উগ্গুয়া হাডিয়েরে ইবাত্তুন রক্ত টক্ত বেরাই, পোশাকরে এক্কানা এক্কানা ফাড়ি দি, বাফর হাছে আই হদ্দে, আব্বা, বড় বিফদ অই গেইয়ে গই। কি বিফদ অইয়্যে? আঁর ভাইয়ে জঙ্গলর ঢাকে বই বই খেলা হার। আঁরা এক একজন এক এক মিক্কা গেলাম। হঠাৎ গরি ফাআরত্তুন বাঘ নামিয়েরে আঁর ভাইয়রে লই গেইয়ে গই। বাঘে হাই ফেলাইয়্যে। বউত জাপটা জাপটি গইজ্জি, বাঘত্তুন রক্ষা গরি ন ফারি। বড় গরি হঅ, নাউজুবিল্লাহ। ইন বেগ্গিন মিছা হতা ন? ফেলাই দিয়ে দে কুয়োত, হদ্দে বাঘে হাই ফেলাইয়ে। আচ্ছা, ইয়াকুব আলাইহিস সালাম ন হইল দে ফুত, যেডে বাঘে বরাবর ইউসুফরে হাই ফেলাইলো, তই তোরা জাট্টা জাট্টি গইজ্জস দে, তোরার উগ্গা বড় অইলেও বাঘে ন দে না? ইন কিছু ন হইল, আল্লার নবী তো। সবর গইল্লো, দোনো চোগর ফানি ফেলার, হাঁদের। ফুতল্লাই হাইনতে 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 12 বছর হাইন্দি। ফুতল্লাই চোগর জুতি গেইয়ে গই, দুনিয়া ন দেখের। বনিয়ামিনে আস্তাই ধরি বাদি লই যাই, আবার আস্তাই ধরি ঘরত আনে। হন মিক্কা গেল, বনিয়ামিনে লই যাই আনে। ছোড ভাই ইউসুফ আলাইহিস সালামর বাফ বেশি হাইন্দি। আল্লাত্তে দয়া লাইগ্গে দে, আল্লাত্তে মায়া লাইগ্গে দে। কেনে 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 নিয়েরে মিশরর বাদশাহী চেয়ারত বওয়াই দিয়ে। আল্লায় ফারে না ন ফারে? ইয়া মিশরর বাদশা, বউত লম্বা ঘটনা, ইন হইলে রাইত যাইবো গই। গোটা সুরা ইউসুফ। মিশরর বাদশা বানাই দিয়ে। তো বাদশা বানাইয়া যে তারিখে বলে হযরতে ইউসুফ আলাইহিস সালাম সিংহাসনত বইস্যে, এ তারিখত্তুন ডবল ডবল বরকত শুরু অই গেইয়ে। ওডা বাইচ্চা দে দে উগ্গুয়া, এই জাগাত দি ফেলার দে দুগুয়া। ছঅলা বাইচ্চা দে দে দুগুয়া, দি ফেলার দে চাইরগুয়া। খাজুর গাছত ধইত্তো দে 2 মন, ইয়া ধরের দে 4 মন। খেতে খামারে অফুরন্ত অফুরন্ত বরকত শুরু অইয়ে। তহন এই মাল মিশর রাইজ্য হাই ন ফারি, বারর রাষ্ট্ররে সস্তা মূল্যে দি ফেলার। তো ডিক্লারেশন দিয়ে দে, আঁরার এডেত্তুন হনো রাইজ্য যদি মাল কিনে, আঁরা আধা মূল্য লইয়ুম দে, আধা মূল্য। 1 টিঁয়ার মাল লইয়ুম দে 8 আনা। যারা যারা ব্যবসা গরিবার নিয়ত আছে, আই যাগই, বেশাবেশি লাভবান অইবে। এ খবর ফইল্যা ফাইয়ে দে ইয়াকুব আলাইহিস সালামর বেটা বরগুনে। তই ন হদ্দে ভাই, এক কাম গইল্লে ভালা অইবো। মিশর রাইজ্যত বলে সস্তা মাল বেচের, চলো আঁরা 100 উট লইয়েরে যাই, মিশর রাইজ্যত্তুন মাল আনি আঁরার দেশত বেচিলে অদ্দা অদ্দি লাভ অইবো। বড় গরি হও সুবহানাল্লাহ। যাইয়েরে ফুঁইছ্যে গই তারা। ইউসুফ আলাইহিস সালামরে তারা দেইক্যে, কিন্তু ন চিনের। কিয়া? ইতারার খেয়াল তো কুয়োর ভুতর ফেলাই দিয়ে দে, এডে মরি গিয়ে গই। ইতারার খেয়াল দে ইউসুফ কুয়োর ভুতর, ইবা ইউসুফর ডইল্যা আর উগ্গুয়া অইবো দে এরি। ন চিনের। একবারে মালামাল কিনতে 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 ঠেলাই ফেলাইয়ে, 100 উটর বোঝাই গরি ফেলার। কিন্তু ইউসুফ আলাইহিস সালাম তারারে চিনে না ন চিনে? ডাঁর গরি মাতো, চিনে না? তই হদ্দে, অনরা বউত দূরত্তুন আইস্যন। হদ্দে জি। হদ্দে অনরা মাল্লিন বোঝাই গইত্তে গইত্তে আঁর দরবারত এক অক্ত যদি খানা কবুল গরো, আঁই বউত বেশি খুশি অইয়ুম। অনরা দূরর মেহমান। উন্নত মানর খানা তৈয়ার গইজ্জি। তারা গুরুগ্গুয়া হদ্দে, ও ভাই, বউত দয়ালু বাদশা দেইক্যি, ইবার ডইল্যা দয়ালু তো আর উগ্গুয়া ন দেইক্যি। গুরুগ্গুয়া হদ্দে। খানা ফিনা খাইলো, খাওনর ফরে মালামাল লইয়েরে যাইবার আগদি হদ্দে, অনরার ফরিচয় ইয়ান ফাইয়ুম নি? হদ্দে, জি হুজুর, আঁরার ফরিচয় ফাইবেন। আঁরা মুলকে ইয়ামানর, এই মুলকে শামর, আঁরা এই ইয়াকুব আলাইহিস সালামর বেটা। তো অনরা হ ভাই? হদ্দে আঁরা 11 ভাই। 12 ভাই আছিল দে ইয়ান ন হর। আঁরা 11 ভাই। তো অনরা 10 জন আইস্যন, আরেকজন হডে? হদ্দে ইবা ছোড, ইবা আঁর বাফে হনো মিক্কা নিতো ন দে, ইবা আঁর বাফর খেদমতত আছে। এতাল্লাই আঁরা 10 ভাই আইস্যি। হদ্দে না? হদ্দে আইচ্ছা, অনরারে সস্তা মাল দিলাম, যঅ গই, লাভ অইলে আবার আইস্যো। ঠিক আছে, কিন্তু আবার আইলে আরো সস্তা মাল দিয়ুম। তোঁয়ারার ভাই যিবা আছে, ইবারে অঁয়ারে লই আইস্যো। ইতারা উগ্গুয়ারে উগ্গুয়া হদ্দে, আইচ্ছা, আঁর বাফরে হইলে দিবো না? উগ্গুয়ারে নিয়েরে কুয়োত ফেলাই দি, আর উগ্গুয়ারে দিবো না? হদ্দে বুঝে সুঝে চাই। তহন বুঝে সুঝে চাই। ও, এই চেয়ারগান ফিছেদি কুড়া নিচু, আঁর কেইল টানের। এক্কান মসল্লারে ভাঁজ গরি, ফিছেদি দুয়ো কুড়ার তলে দিলে আঁর কেইল টান এক্কান ঠেক ফাইতো। হনা হাইজ্জত্তুন এক্কান মসল্লা আনি, এক্কান তলদি গরি দিবে নি। এক্কান উগ্গুয়া ফোয়া। ইয়ান ফিছমিক্কা টানদ্দে আঁই কেইলত ব্যথা ফাইর। কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। নিচে ও স্টেজ। অইতো না, অইতো না। কিচ্ছু অইতো না, এনে এক্কান মসল্লা দিলে ভালা। জাগা, এডে স্টেজ তক্তা এক্কান নিচে গরি ফেলি। তো ফিছেদির কুড়া দুনু এডে তলে ফরি গিয়ে। এনে, এই, ইবে আনার ভালা। এক্কানা, এই দুনু কুড়ার তলে। না, না, দুনু কুড়ার তলে দঅ। উগ্গুয়া ন, দুনু। দুনু দঅ না। বাজান, এক্কানা আলগা গরো, আর এক্কানা আলগা গরো। ইবার দঅ, ইবার দঅ, ইবার দঅ। ফসিনটা। দিও না? আরো দঅ, আরো দঅ, ফসিনটা। ন অয়, ফসিন দিবে, ন অয়। ভালা গরি ডাঁড় গরি দঅ না। দিও না? মোটেও ন। এত্তর কি হক্কান দিয়েছি। বইয়েরে শান্তি ন ফাইলে, মাহফিলর শান্তি ন ফাইলে। মানে ইচ্ছে মৌসুম স্টেজ, স্টেজ করতে। আচ্ছা, তবে দুরূদ শরীফ ফরন, সালাতুন ইয়া। হ্যাঁ। এডে দঅ। ওই, মারো, এডে কি দিয়র আবার, ইন দলা মুসম। ওই, বস, বস। ওই, আর লাইগতো না। খেয়াল গরো না, কি হইতাম চাই। মৌসুম কেন হয়, গরম লাগেদ্দে বেশি। এতক্ষণ গরম ন লাগিল, ইয়া গরম লাগের। এক্কান এক্কান গরম শুরু অই গেল, ন? এই, এনে নিচে রাখি দিও। তহন তারা আইয়েরে বাফরে বউত ডইল্যা গরি বুঝাইয়ে। বুঝাইয়েরে এবার বনিয়ামিনরে লইয়েরে তারা গেইয়ে। গেইয়ে মালামাল বোঝাই গরে, ইন্দি ঘরর মইধ্যে উপযুক্ত হানার ব্যবস্থা গইজ্জে। উপযুক্ত হানার যেত্তে ব্যবস্থা অইয়ে, তারা বেয়াগ্গুনরে হানা হাবাইয়ে। হানা হাবাইয়েরে যাইতগই সময় হদ্দে, অনরার লয় এহর হতা হইত ফাইজ্জুম না? হদ্দে ন ফাইত্তে কা? হঅ। অনর ডইল্যা অসার হনো অসার, অনর ডইল্যা হুজুর, বা হনো বাদশা ন দেই, নবী ন, হনো বাদশা ন দেই। অনে বউত দয়ালু, অনে কি হইবেন হই ফেলঅ। হদ্দে গতবার অনরা আইস্যিলেন দে, আঁর দরবারর হনো ক্ষতি ন অয়। এবারর মাঝে এক্কান ক্ষতি অই গিয়ে। হদ্দে ইয়ান কি? হদ্দে উগ্গুয়া সোনার ফিয়ালা তোয়াইদ্দে ন ফাইর। অনরা যদি এজাজত দঅ, অনরার বস্তা ভুতর হনো ঢুইক্কে না যাচাই গরি চাই। হদ্দে হুজুর, 100 বার, 100 বার, অনর মতো ভালা মানুষ আল্লার পৃথিবীত নাই। অনে যাচাই বাছাই গরি চঅন 100 বার। এডে যাচাই গইত্তে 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 ফাইয়ে দে বনিয়ামিনর বস্তা ভুতর সোনার ফিয়ালা ইবে। তই হদ্দে হইতাম শরম লাগের। অনরার ছোড ভাই যিবা আইন্যুন, ইবার বস্তা ভুতর আনার সোনার ফিয়ালা ফাইলাম। তই তারা হদ্দে, হুজুর, ইবা যে এডিল্যা আত লারে, এতাল্লাই ইবারে আঁরা হনো মিক্কা ন নি। ইবার দ্বারাই আঁরা বেগ্গুন শরমিন্দা। ইবার ভাই উগ্গুয়া আছিল এডিল্যা, আল্লার অইল্যে। ইবারে হনে বলতে কুয়া ভুতর রজম গইজ্জে, ও স্যার। ইবারে ন ফারে দি। ঢোলর বাড়ি হলর তলে থাকে না। হদ্দে ইবার ভাই উগ্গুয়া এডিল্যা আছিল নে? হদ্দে। তুই বিয়া আল্লাহ তো হদ্দে। ইবারে হনে বলতে কুয়া ভুতর রজম গইজ্জে, ও স্যার। ইবারে হনো ঢক গরি ন ফারে দি। আচ্ছা, হদ্দে তইলে অনরা এক্কান ফয়সালা দঅ, ইবারে কেন গইজ্জুম? হদ্দে ইবারে অসার ন মাইজ্জো নি? ইবারে নিয়েরে জেলখানার মাইজ্যে আজীবনল্লাই বন্দি গরি ফেলো। এনে তাড়াতাড়ি পুলিশ লাগাই দিয়ে হদে ইবারে ধরো। আত ঠেং বাঁধিয়েরে জেলত লই যাও গই। তখন বনিয়ামিনে গুজরি গুজরি হানি হানি হদ্দে, আল্লাহ, মা আনসাফতানি আলাইয়া। ও আল্লাহ, হড়িল্লা ইনসাফ গইজ্জো দে তুঁই আঁর উঅর। আল্লাহ রে, তারার মাত্তে 10 মরত আছে, তারার মার বুকত উগ্গা ছেল ন মাইল্যে, আঁর হইলজার টুরা মাত্তে দুয়া মরত আছে, একবার উগ্গা ছেল মারি দিয়া গেইয়ে, আর উগ্গা ছেল যুদি মারো আঁর মার বুকত, এ মারে আর ফাইয়ুম না। আল্লাহ, তুই হড়িল্লা ইনসাফ গইজ্জো যে, এড়িল্লা হইয়েরে গুজরি গুজরি হাঁদের। তারা বেগ্গুন মালামাল লইয়েরে গেইয়ে গই, ইবারে জেলখানার ভুতরে ঢুকাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা বেগ্গুন যেত্তে গেইয়ে গই, ইউসুফ আলাইহিস সালাম জেলখানাত গেইয়ে। গলইয়ে ফোয়া ইবার ডাকে। ইবা আরো চিল্লাই চিল্লাই হাঁদের। ও হোদা, পুলিশে ধইল্লে বাইচতাম। যেডে ডাইরেক্ট বাদশায় ধরি ফেলার, তইলে আর বাঁচা নাই। মউত ছাড়া হনো উফায় নাই। হাঁদের দে গুজরি গুজরি। আর সাইড ধরিয়েরে ইবারে টানি গোসলখানাত লই গেল গই। গোসলখানার দরজা বাঁধি একবারে ডলি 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 ধুর দে, ফইজ্জা ফরিষ্কার গরের। তে হদ্দে, বাদশা সাব, অনে কিল্লাই আঁরে এড়িল্লা গরি আদর গইত্তে লাইগ্গো যে, এড়িল্লা গরি আদর গরি গোসল গরাই দে, মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। অনে কিল্লাই আঁরে এড়িল্লা আদর গইত্তে লাইগ্গো দে, এড়িল্লা গরি আদর গরে দে, মার ফেডর ভাইয়া না। ইউসুফ আলাইহিস সালামর আওয়াজ নাই। গোসল শেষ অইয়র, উন্নত মানর পোশাক নামাইয়েরে ফিঁদাইয়ে, ফিঁদাইয়েরে চাইরোদি ঠারি ঠারি চার। ও বাদশা সাব, অনে কিল্লাই আঁরে এত সুন্দর পোশাক ফিঁদাইয়েরে ঠারি ঠারি চাইতে লাইগ্গুন দে? এড়িল্লা পোশাক ফিঁদাই ঠারি ঠারি চায় দে, মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ার ফরে পোশাক ফিঁদাই আস্তে গরি খানার টেবিলত আনিল। আনিয়েরে দস্তরখানত যেত্তে বসতে হর, বাদশা সাব, অনর লই আঁই এক গরাস খানা হাইতাম ন, হারাম বুলি হইদ্দি। অনে আঁরে ফরিচয় দঅ, আঁই একজন জেলখানার কদিরে অনে এত সুন্দর গরি গোসল দিয়াইলেন, এত সুন্দর গরি খানা, অনর পোশাক ফিঁদাইলেন, অনে মার ফেডর ভাই ডইল্লা গরি আদর গইল্লেন। অনে এহন আঁরে এক্কানা ফরিচয় দঅ। আঁর তো অনরে দেখিলে আঁর ভাই ইউসুফরে দেইক্কে ফান লাগে। অনর নাক ইবা ইউসুফর নাক, অনর চেহারা ইয়ান ইউসুফর চেহারা, অনরে যিন্দি দেখির ইন্দি ইউসুফর ডইল্লা লাগের। অনে এহন আঁরে এক্কিনি ফরিচয় দঅ। হদ্দে আইচ্ছা, অনর ভাইয়র নাম ইউসুফ না? হদ্দে জি। আঁরে ইউসুফর ডইল্লা লাগে? হদ্দে লাগে। হদ্দে তইলে আঁর সিনার লয় বাজিলে অনে শান্তি ফাইবেন না? হদ্দে ফাইয়ুম। না, আস্তে গরি ডুয়া মেলি দিয়ে, আইয়ো চাই। আঁর সিনার লয় একবার বাজো। যেত্তে বলে সিনার ভুতরে আইস্যে, বগর গরি বেড়াই ধরি গুজরি হাঁদি উইট্টে ইউসুফ। ও বনিয়ামিন, তুঁই এরে আঁর হইলজার টুরা ভাই বনিয়ামিন, আঁই তোঁয়ার বড় ভাই ইউসুফ। ও ভাই, আঁই তোঁয়ারে চাইবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। তোঁয়ারে এক নজর দেখিবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। এই দজ্জাল অলত্তুন তোঁয়ারে লই ফেলাই দে বাহানা গরিয়েরে। এবার তুঁই আঁরে হইলজা ভরি চঅ, চোখ ভরি চঅ। আঁই তোঁয়ারে চাই, তুঁই আঁর হইলজার টুরা ছোড ভাই বনিয়ামিন। ও ভাই, আঁরে কুয়া ভুতর ফেলাই দিল। লামকানর খোদায় আঁরে লই যাইয়েরে মিশর রাইজ্যত আনি অনেক কষ্টর বিনিময়ে আজিয়া বাদশাহিয়তর চেয়ারত বওয়াই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আঁই এহন মিশরর বাদশা। আঁর ভাইয়রে চাইবাল্লাই বাহানা গইজ্জি দে। দোনো ভাইয়ে খানা ফিনা খাইল। খাইয়েরে তো হদ্দে, আইচ্ছা ভাইজান, অনে মিশরর এত বড় বাদশা, হনোদিন এক্কানা ন জানাইলেন। তে আঁর বাফ অনল্লাই হাইনতে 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 চোগর জুতি হারাই ফেলাইয়ে, দুনিয়া ন দেখে। আঁই আস্তায় ধরিয়েরে বাআরে ঘরে লই যাই। তো ভাইজান, অনে আঁরে দেইক্কন দে অনর চোখ ঠান্ডা অইয়ে, হইলজা ঠান্ডা অইয়ে। তে আঁর বাফরে অনে একবার ন চাইবেন না? অদে অবশ্যই আঁর বাফরে আঁই এ দেশত আইন্যুম, মারেও আইন্যুম। তারারে সিংহাসনত বোয়াই, ফজরত কদমবুসি গরিয়েরে, আঁই মসলত যাইয়ুম, চারিমিক্কা সফর গইজ্জুম। হইলজার টুরা বাফল্লাই আসন ইয়ান। বড় গরি হঅ, সুবহানাল্লাহ। অ ভাইজান, আঁর বাফরে অনে এ দেশত লইয়া আইলে, অনত্তু চোখ আছে দে, আঁর বাফরে দেখিবেন। অনর হইলজা ঠান্ডা অইবো, চোখ ঠান্ডা অইবো। না, আঁর বাফর চোখ তো নাই, অনরা বেড়াই ধইল্লে তো আঁর বাফর চোখ ঠান্ডা অইতো ন, কে অনরা ন দেখিবো দে। তে অনর এত বড় বাদশাহী জগতর মইধ্যে আঁর বাফর চোগর জুতি ফেরত চাই দে, এডিল্লা হনো চিকিৎসা নাই নে? হদে আছে, আছে। আঁই হনো জনগণর ফইসা খরচ গইত্তাম ন। আঁর বাফর চোগর জুতি ফেরত ফাইবার লাই জনগণর হক ধ্বংস গইত্তাম ন। অ ভাই, আঁই তোঁয়ারে এক্কান নিয়ামত দিয়ুম। এন হই নিজর গাত্তুন উগ্গা হোত্তা খুলি লই ফেলাইল। ইবা ঘামি জুশি গেইয়ে গই। হোত্তা খুলি লইয়েরে ইবা মুচড়ি হুচড়ি দিল ইউসুফরে, বনিয়ামিনরে। আস্তে গরি ঘোড়ার ফিডর উঅরে চড়াই দি হয় দে, বেলা তুঁই যও গই। দেশত যও গই, যাইয়েরে আঁর বাফরে আঁর সালাম দিবে, কদমবুসি দিবে। এবং অ ভাইজান, আঁর বাফরে আঁর ঘটনা ইন বেগ্গিন হইয়েরে, আঁর বাফর চোগর উঅর আঁর হোত্তা উয়া মালিশ গরি দিবে। মালিশ গরি দঅনর উয়ারে উয়ারে আঁর বাফে আরাই ফেলাইয়ে দে জুতি ফেরত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. আঁর বাফে চোগে দেখিবো, লয় লয় চোখ খুলি যাইবো গই। আঁর বাফর লাই এ আঁর হোত্তা ইবা অইয়ে দে তবররুক। আঁর বাফর লাই আঁর হোত্তা ইবা কি? তবররুক। লই যও। আঁর চাচা নিয়ে বাফর চোগর মইধ্যে মালিশ গরনর দেরি নাই, চোগর জুতি ফেরত ফাইয়ে। আচ্ছা, ইউসুফ আলাইহিস সালাম আল্লার নবী, ইয়াকুব আলাইহিস সালাম আল্লার নবী। নবী অক্কলে দোয়া গইল্লে আল্লায় আত ফেরত ন দে, মুস্তাজাবুদ দাওয়াত, দোয়া কবুল, দোয়া ফেরত নাই। তইলে ইবা হইত ন ফাইত্তো না, আল্লাহ, তুঁই আঁর বাফর চোগর জুতি ফেরত দঅ। এন হইলে আল্লায় ফেরত ন দিতো? দিতো না রে? তারপর হোত্তা কিল্লাই ফাটাইল হঅ? হয়তো হোত্তা ফাটাইয়ে দে কোরআন শরীফর দলিল কায়েম গইজ্জে দে। কিয়ামতর আগে এই ফাডা মারকা মুলুই অক্কলে তবররুক হারাম হইবো দে, তবররুকরে শুয়রর গোস্ত হইবো দে। এতাল্লাই ইউসুফ আলাইহিস সালামর ফক্কত্তুন হোত্তা ইবা ইয়াকুব আলাইহিস সালামর লাই তবররুক। যেবা দিলে বরকত অয়, যেবা দিলে বরকত অয়। এই তবররুকর দলিল সরকার আলা হযরতে সূরা ইউসুফত্তুন আইন্যে দে খাজাইনুল ইরফান। আঁরার মন্নান সাবে লিখি দিবেন, মইধ্যে বিস্তারিত ঘটনা বয়ান গইজ্জে। অর্থাৎ হোত্তা ইবা দলিল কিয়ামত পর্যন্ত মুলুই আর তবররুকরে হারাম হইলে এই তবররুকর দলিল অইবো দে হোত্তা ইবা। বা কোরআন শরীফর আয়াত। হোত্তা ইবা ন ডিরাইলে চোগর জুতি আইস্তো না? তে ইবার দ্বারায় আইস্যে না ন আইয়ে? অর যেবার দ্বারায় ফায়দা ফাইয়ে, বরকত অইয়ে, ইবারে হয় দে তবররুক। আচ্ছা, ফন্না ইন তো জামিয়া মারকা মুলুই অক্কলে ফরে দে না? আর গুনুর চোগত ইন ন ফরে? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তাহলে হয় দে মুলুই বউত কিসিমর আছে। আঁরার বাফদাদা 14 গুষ্টি তবররুক মাইন্যি, আঁরার বাফদাদা 14 গুষ্টি শবে কদর মাইন্যি, আঁরার বাফদাদা 14 গুষ্টি মুরব্বি অক্কলে শবে মেরাজ মাইন্যি, শবে বরাত মাইন্যি, 4 দিনে চাল্লিশা মাইন্যি, ছায়া লুডি মাইন্যি, 6 মাসি, 9 মাসি, বছরি ফাতিহা মাইন্যি, মিলাদ কিয়াম দরুদ সালাম মাইন্যি, পীর মুর্শিদ মাইন্যি, ঠিক না বেঠিক? এহনকার হনো মুলুই ইনর বিরুদ্ধে গইল্লে বুঝিবা দে ইবা বাতেল, ইবা ভন্ড, ইবা বাতেল, ইবা ভন্ড। আঁরার বাপ দাদায় আঁরারে নিয়ামত দি গিয়ে, ইন কোরআন শরীফত্তুন দিয়ে দে, হাদিস শরীফত্তুন দিয়ে দে। কিয়া? এত্তেরে ফুরানা আলেম অলে যিয়ান হইয়ে, মুরব্বি অলে ইয়ান মানি লইয়ে। এহন তোরা আমরা ফান্না ফরেদ্দে, ইনর আলেমে সুইচ গেটর ফানির ঢাইল্লা বালকাত বালকাত গরেদ্দে, ইন যিন ইন মানি লই ন ফারের। এতাল্লাই আগর জমানার মুরব্বি অল শিক্ষিত অইলো, আঁডি আঁডি বেহেস্তত যাইবো গই। ইন ওরক ফারক ন শিখে, আরগই যারগই ন শিখে, বিড়াইল্লা ন শিখে। যারে যিয়ান জবান দিয়ে, মাঝে অদ অদ রই গিয়ে। আর এডে জমিদার ন আছে না, বড় বড় জমিদার। এই কিছু জাগা জমিন ঠালুর দত। ফাহারে ফর্বতে বিলে খালে এক এক জমিদারর জমিনর উদ্দি অনে এক মাদান জিপ চালাইলে ফুরাইতো ন। তো গরিব মানুষ উগ্গো ফোয়াছা আছে, জমিদাররে দুয়া ভাতর দাওয়াত দিয়ে। তো মুসলমান খাবাইয়ে মুসলমান। মুসলমান মানে বুঝোনে? দুরুস্কুরো। এত্তে মুসলমানর বড় ইজ্জত। দুরুস্কুরো। দুরুস্কুরো দি দুয়া ভাত খাবাই। সুন্দর গরি চন্দন মাইক্কা তো ওক্কা আটকাই দিয়ে ওক্কা। ওক্কা হইলে আজকাইল্লা ফয়সা নি বলে। ওক্কা টাকি দিয়ে ধুঁয়া যেত্তে বাইর অর, ওরে বাদশাহী আনন্দ। তে সমত ইবে ঠেং চাই দেরে হদে, হাক্কু, এক্কান হতা হইতে জুমনি, হদে কি? হদে ও আঁই ফোয়াছা লইয়েরে ভাতে ফানিয়ে হষ্ট ফাই। অনর গুণর আগান মইধ্যে হদ্দুর জাগা খিলে আছে, খিলে। জবিন ন, খিলে এরি। অনে যদি আঁরে এই জাগান দঅ, আঁই হাক্কু ইয়ান ভাঙ্গিয়েরে, ফরা দি ঠাইল্লে মাইল্লে ওয়ান গরি, তোরা শ্বাস গরি, আঁর বউ ফোয়া লইয়েরে দুয়া ভাত খাইয়ুম। আতিক্কা চাই হদে, ওডা, তুই বড় শরমত আনাই ফেলাই দিলি, দুরুস্কুরা খাবাই। যা ওডা, তোর বউ ফোয়া লইয়েরে তুই দুয়া সুখে ভাত খা গই, ইয়ান ভাঙ্গিয়েরে যা, তোরে দি ফেলাইলাম। চাইর ফাঁচ খানি অইবো বলে। এহন ফজরত খবর ফাইয়ে দে এক বাটোয়ার যাইয়েরে হদে, হাক্কু, ইয়ান হাম গইজ্জো দে না, দুরুস্কুরা খাই খাই চাইর ফাঁচ খানি জাগা দি ফেলাইলে, আঁরে দিলে তাই কমত মাঝে চাইর ফাঁচ খানি 5000 গরি দিতো। খানি 1000 গরি আনতে। অনে দিবা না কয়, এহন 5000 দিম। হদে, অবু, এ হতা ন হইস। আঁই ইমান জবান দি ফেলাই, আঁই ইমান জবান, হঅ না, আঁই ইমান জবান, জবান দি দি ন, ইমান দি ফেলাই দি আঁই। আর ফাইত্তাম ন। আইজকাল এ শহরর মইধ্যে এক জাগারে কবর বেচের, 28 কবর বেচের না? আরে মা, ইনে বড় সুখ ন যার। এ মরিবার আগে 28 বছর লড়খার, কেয়ারে ইন্দি দুইজ্জে, কেয়ারে ইন্দি দুইজ্জে, এনে, এনে, এনে। ফরিয়ার হক হরণে, গতি নাই তার মরণে। ফরিয়ার হক হরণে, গতি নাই তার। দুনিয়াতও ভোগ গরন ফরিবো, আখেরাতও ভোগ গরন ফরিবো। কেদ্দইল্লে সোনা অইবো দে হঁত্তে, হকর উঅর থাকিলে। হকত্তুন লড়ি গেলে সোনা দইল্লে ছাইয়ে দিবো। মনে রাইক্কো। এতাল্লাই হইদ্দি, আজিয়া এ হালর বুড়োত্তুন আগর হালর বুড়ো আঁডি আঁডি বেহেস্তত যাইবো গই, তারা যারে যিয়ান জবান দিয়ে রদ রগি। দুনিয়া কিয়ল্লাই চিরস্থায়ী ন। দুনিয়া কিয়ল্লাই চিরস্থায়ী ন। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.